哦。切了清氣啊，紅薯葉切了清氣。哦，走得好。嗯。哦，切了清氣啊。嗯。嗯。哦哦，会举两两线呢啦，会举两线。啊！無啦，彼免啦，彼個無要緊啦，這半也無啊。無啦。好食好的。哦。刚要食起来，拢有倒啊。倒咧哦。哦。送。啥物物还袂食咧？伊講食飽就去泡茶啊。食飽閣泡茶啦吼。我毋敢講哦，我欸，食，彼個做了較有通好泡啦，做食飽做了較有通好泡啦。為咧泡吧，就大家攏彼落啊，就啊，這車無駛走。哦。用紅薯會跳那好駛。哦，食油箱啊。嗯。食油箱啊。啊，那較屬彼個，較屬彼個中華送魚啊。哦。看這實在看這哦，看這個，看這個，看這個。哦。剛畫就燒啦，畫畫就燒。哦。啊，反正無，彼是烦恼較爾。10分鐘就好。你嘛講講彼哪？你香港的啊？你煩惱較爾。啊好，來來頭前仔坐，來來來。來啊啊！吳師兄來來啊坐，這頂的吼，等下講俺無做工課吼。欸，我風攏無入來，這龜仔龜仔未較，它無風啊，閣，你早早攏愈無風。哦。